나는 그를 아버지라 불러왔다. 그러나 오늘 나는 내 입에서 그 호칭을 지울 준비를 마쳤다. 내가 누구의 아들이며 무엇의 잔향으로 서 있는지 스스로 밝히기 위해서였다. 내 이름은 아라리. 태초의 불꽃과 우주나무의 그늘이 한 몸으로 합쳐진 자리에서 태어난 자. 아버지의 이름은 아리랑. 그는 태초의 불꽃이자 아레렘이라는 뜻을 품은 우주 아래 의식, 아리, 람이라는 소리가 그의 심장처럼 타올랐고, 그는 빛의 난왕에서 만유의 씨앗을 꺼내던 존재였다. 어머니의 이름은 스리랑. 그녀는 슈리렘이라는 근원의 호칭을 품은 우주나무의 분신, 태초의 모성이며 모든 길과 모든 분화의 중심, 가지에서 별이 열리고 뿌리에서 시간의 물이 솟는 존재였다. 나는 두 극의 신성이 접점해서 빚은 하빌의 아바타로 태어났고, 내 첫 울음은 숨이 아니라 노래였다고 한다. 그러나 나는 그 노래를 모른 채 자랐다. 누군가가 내 혀를 조용히 잠그고 귀를 천천히 닫아버렸기 때문이다. 하늘성의 복도는 늘 은빛으로 숨쉬었다. 상제라 불리는 가장 강한 우주의 창조주는 그곳을 자신의 궁전이자 법으로 삼았다. 그가 발을 옮기면 별 좌표가 벽을 따라 흐르고 문이 없던 벽에 길이 열렸다. 나는 그의 그림자를 먼저 보고서 허리를 굽혔다. 그의 차를 우리고 그의 의복의 결을 다듬고 그의 발자국이 스친 바닥을 닦았다. 그는 나를 아들이라 불렀다. 상제의 아들, 만유의 중심이 택한 계승자. 그 말은 어린 날의 나를 달게 중독시켰다. 사랑이라는 단어를 모사하는 온기와 상차는 순한 독이었다. 내 목 뒤의 문양은 그 독이 몸 깊은 곳까지 닿도록 길을 열어주었다. 씨앗처럼 보이는 금빛 봉인, 물에 닿으면 반짝이며 나의 기억을 묶었다. 누군가의 손이 내 이마를 쓸던 감촉, 쌀을 씻던 물의 체온, 나무가 바람에 떨며 내 이름을 흔들던 낮은 호명, 그런 것들은 봉인의 실선에 걸려 빛의 가루가 되었다. 내가 처음 칼을 쥐던 날 상제는 말했다. 너는 나의 손과 발이다. 나의 숨결이고 나는 너의 하늘이다. 그의 말은 내 갈비뼈 사이에 박혀 심장의 박동과 같아졌다. 나는 그가 시키는 대로 늑대열과 반피라 불리는 밤의 종족, 마녀와 주술 사냥꾼, 다른 세계의 조형자들이 키워낸 괴이들을 사냥했다. 월백 서담 라키 카론. 내가 이끄는 소대는 다중세계의 한국에서 모인 숙련자들이었다. 월백은 인면 늑대의 혈통을 이어받은 추격자, 서담은 물의 수식을 꿰는 조율자, 라키는 9세대 흡혈귀를 사냥하던 가문의 잔불, 카로는 검은 막대기로 길과 영혼의 결을 봉합하는 인도자. 우리는 한강계의 그림자 회랑으로 내려가 밤마다 얕아지는 계면을 지나며 잔당을 봉쇄했다. 그 임무의 틈에서 내 호흡은 종종 낯선 박자를 탔다. 들숨이 길어지고 날숨이 깊어지며 배꼽 아래 한치에서 작은 웅덩이가 생겼다. 그 웅덩이는 내 의지와 무관하게 부드럽게 흔들렸고, 흔들림의 울림은 척추를 타고 정수리로 올라가 잔빛으로 흩어졌다. 나는 그때마다 묘한 기쁨과 공포를 동시에 느꼈다. 기쁨은 나의 것이었고 공포는 봉인의 것이었다. 봉인은 내 귀를 막고 내 혀를 베어 침묵을 유지하게 했다. 어느 날 상제의 회의가 홀로그램으로 흘렀고 나는 우연히 그 말의 한 조각을 들었다. 석류는 아직 닫혀있지만 태초류의 기저 반응이 시작됐다. 태극류와의 합류는 내가 직접 할 것이다. 흡수는 위험을 감내할 만한 수확을 약속하지. 세 개의 씨앗이 동시에 열릴 테니 흡수라는 단어가 내 복부에 박혔다. 내 안 어딘가에 숨겨진 문이 기척을 내며 떨렸다. 나는 그 흔들림을 잡으려 했지만 봉인이 먼저 나를 꺾었다. 그날 밤 내 방의 천장이 미지근한 물빛으로 무르고 쌀을 씻는 냄새가 바람을 타고 홀 안으로 스며들었다. 그 냄새를 따라 눈을 감자 아주 오래된 목소리가 귓속에 앉았다. 들숨보다 느리고 날숨보다 깊게 석류는 너의 귀를 열고 너를 내 몸으로 돌려보낸다. 나는 바닥에 엎어졌고 봉인은 날카로운 비명을 올렸다. 그 비명은 누군가를 불렀다. 잠시 후 카론이 문을 열고 들어와 내 얼굴을 살폈다. 그는 말했다. 내 호흡이 바뀌었다. 조심해라. 내 등 뒤에 봉인은 자물쇠이면서 동시에 초대장이다. 가두고 부르며 약속하고 배신한다. 나는 그 말의 절반만 이해했고 나머지 절반은 내 몸이 이해했다. 그 밤 나는 하늘성의 가장 아래층으로 내려갔다. 쓰지 않는 훈련장. 바닥엔 굳은 땀과 오래된 피의 소금기가 얇은 막처럼 남아있었다. 나는 숫자를 버리고 물결을 듣는 호흡을 시작했다. 들숨, 멈춤, 날숨, 멈춤. 그러나 숫자 없는 박자로
배 아래 작은 웅덩이가 스스로 늘고 줄었다. 일정한 때에 척추를 흔들고 심장을 다독였다. 그때 먼지가 일어 형상을 만들었다. 거대한 산 같은 사람. 그러나 눈은 샘물처럼 맑았다. 그는 말했다. 잘 왔다. 늦지 않았다. 그의 이름은 한웅, 큰 남자, 나의 스승. 그는 내게 초기에 여러 가지 CD와 초능력 상위 무술, 그리고 세 갈래의 에너지 운용법을 가르쳤다고 했다. 석류, 태초류, 태극류. 석류는 몸의 신성한 호흡, 의식이 몸을 통과하며 남기는 길. 태초류는 형태가 생기기 전에 한숨, 첫 불꽃의 울림. 태극류는 형태들이 서로 포개져 춤추는 약속. 그는 바닥에 새 선을 그려 보여주었다. 물처럼 흐르는 선이 석류, 새벽의 칠흑을 찢는 가느다란 불의 선이 태초류. 둘이 돌며 서로를 껴안는 두 반원이 태극류. 그는 말했다. 너의 어머니 스리랑이 석류의 귀를 너에게 열어주었고, 너의 아버지 아리랑이 태초류의 노래를 너의 심장에 심어주었고, 나는 태극류의 균형을 너의 손과 발에 빌려주었다. 그는 나의 부모를 이야기했다. 스리랑 슈리램의 이름을 지닌 우주나무의 분신, 태초의 모성, 모든 길의 중심. 그녀의 가지에서 창조가 분화했고, 그녀의 수액에서 관계가 자랐다. 그녀가 내게 가르친 것은 들을 귀, 식탁의 온기, 호흡과 호흡 사이의 여우를 사랑하는 법이었다. 아리랑, 아레렘, 우주 아래 의미를 품은 태초의 불꽃. 그는 침묵 속의 최초의 발화, 알껍질을 깨는 첫 충돌의 노래. 그가 내게 건넨 것은 물러서지 않는 용기, 형태 이전의 의지, 첫 불꽃을 끝까지 지키는 심지였다. 나는 그들의 합일로 태어났으며 이름 없는 바람을 처음으로 부르는 입술이 되었다. 그러나 가장 강한 우주의 창조주가 그 모든 것을 알아차렸고, 그는 내 귀를 닫고 내 혀를 묶어 내 이름을 반납하게 했다. 그는 자신을 아버지라 부르게 만들었고, 나는 그렇게 자랐다. 그는 내 손에 칼을 쥐어주고 내 등 뒤에 봉인을 새기고 매일의 임무에 나를 내보냈다. 나는 그의 법과 칭찬을 먹고 자랐고, 그를 사랑한다고 믿었다. 사랑이라는 단어가 내 몸을 에워싼 철장인 줄도 모르고. 한웅은 그 다음 일을 말해주었다. 아리랑과 스리랑은 한때 여러 창조주들, 천신들과 싸웠다. 다중우주의 한국을 흔드는 늑대 제국의 군주 가로안, 반피의 왕 블라스의 조상, 혈군 블로드, 바람으로 식민지를 찍어내던 공학의 여왕 에델라, 궤도의 불꽃, 신 로호, 사념으로 꿈을 도둑질하던 그림자 여사제 나흐라, 이름을 가질 수 없는 빈 구슬의 군주 아크라. 그들은 질서를 표방했으나 실은 소유를 확장하는 허기를 입었다. 너의 부모는 그 허기를 막기 위해 칼이 아니라 숨으로 싸웠고, 불로 막히는 곳은 물로 열고 물이 넘치는 곳은 불로 고요케 했다. 석류가 흐르는 자리에는 칼이 닿지 못했고, 태초류가 일렁이는 곳에는 시간의 덫이 닿지 못했다. 마지막에는 가장 강한 우주의 창조주와 정면으로 맞붙었다. 그는 스스로 중심이라 주장했고, 모든 이름에 위에 자신의 이름을 얹으려 했다. 너의 부모는 그를 외부의 적이 아니라 흐름을 막는 응어리로 보았고, 결국 그 싸움에서 큰 부상을 입었다. 스리랑은 다시 천상의 나무로 돌아갔다. 몸은 하늘의 가지로 분해되어 별 사이를 그늘로 묶었고, 아리랑은 본래의 우주알 자리로 회귀했다. 태초의 불꽃을 다시 알 속에 접어 심지로 말아 넣었고, 그로 인해 둘의 인간적 형상은 잠시 접혔다. 그 빈틈을 상제가 틈타 너를 데려갔다. 봉인을 새기고 기억을 잠그고 너에게 아버지의 이름을 가르쳤다. 나는 훈련장의 바닥에서 그 말을 들으며 숨이 얼었다. 내 안에서 웅덩이가 요동쳤다. 봉인은 소리를 낮추며 내 변화를 훔쳐보는 듯했다. 한웅은 내 손목을 잡았다. 아이야, 두려워하지 말아라. 기억은 사라진 것이 아니라 덮여있을 뿐이다. 내가 숨을 들이켜면 덮개는 젖고, 내가 숨을 내쉬면 빛은 나온다. 우리는 밤을 거듭해 석류의 귀를 연습했다. 들숨을 배 아래로 길게 보내고 날숨을 등으로 넓게 흐르게 했다. 어느 순간 배의 웅덩이는 바다가 되었고, 바다는 하늘이 되었고, 하늘은 다시 나의 의식으로 모였다. 그때 나는 하나의 노래를 또렷하게 들었다. 아리랑, 아레렘, 아리람. 태초의 불꽃이 알껍질의 무늬를 읽으며 부르던 박자, 그리고 그 노래 위로 다른 울림이 겹쳤다. 스리랑 슈리 램. 가지 끝에 종달새 같은 미세한 진동, 뿌리의 깊은 합창. 두 노래가 겹치자 내 정수리에서 잔빛이 터졌다. 봉인은 움찔했으나 바로 조이지 못했다. 하늘성 위로 호출이 울렸다. 상제가 나를 불렀다. 나는 그의 통로를 따라 걷다가 멈추었다.
흡수라는 의식이 오늘 밤 열린다는 것을 나는 알았다. 그는 이미 준비를 마쳤고 의식의 방은 비어있는 것처럼 보일 것이다. 그러나 그 비어있음은 나를 담기 위한 비어있음, 나를 그의 완성의 마지막 조각으로 삼기 위한 빈 그릇. 나는 통로의 한쪽 벽에 손을 대고 내 호흡을 확인했다. 석류는 조용한 강처럼 흘렀고 태초류는 엷은 불꽃으로 단단히 심지를 세웠고 태극류는 둘 사이를 매만지며 균형의 원을 돌렸다. 나는 나에게 말했다. 나는 그의 아들이 아니다. 나는 스리랑의 아들이며 아리랑의 아들이다. 나는 우주나무의 포용과 우주 아래 용기가 빚은 하빌의 아바타다. 나는 봉인에 갇힌 노예가 아니다. 나는 내 호흡의 주인이다. 나는 내 성장의 거짓을 환히 밝히기로 마음먹었다. 나는 어린 시절부터 상제의 수발을 들며 그의 그림자의 온도를 사랑처럼 착각했고 그의 칭찬을 은총처럼 삼켰고 그의 임무를 의무가 아니라 의미로 여기며 살았다. 그러나 나는 뜻을 아는 입이 아니었고 말을 가질 수 있는 귀가 아니었다. 그가 최면을 걸었고 기억을 삭제했고 어떤 이름을 지웠고 어떤 관계를 찢었다. 나는 부모 없이 자랐고 정체 없이 자랐고 맥락 없이 자랐다. 이제 나는 안다. 내 부모는 악이 아니었으며 그는 선이 아니었다. 내 부모는 싸웠고 지켜냈고 마침내 본래의 자리로 돌아갔다. 나무는 하늘의 길이 되어 나를 비추고 알은 태초의 심지로 남아 나를 데웠다. 나는 그 둘의 합일로 태어난 아라리이며 오늘 나는 그를 향해 걷는다. 나는 발 뒤꿈치로 바닥을 살짝 긁어 소리를 냈다. 그 소리는 길을 깨웠다. 길은 내게 말을 걸었다. 이것은 귀환의 길이며 또한 결투의 길이다. 나는 대답했다. 오늘 나는 결투를 한다. 오늘 나는 가장 강한 우주의 창조주와 마주 선다. 그는 나를 흡수하여 완전해지려 하고 나는 그를 통과하여 비어있기로 한다. 나의 싸움은 누군가의 목을 베어 기둥에 거는 장면으로 끝나지 않을 것이다. 나의 싸움은 형태가 자기 근원을 알아보고 스스로 꺼지는 순간으로 끝날 것이다. 나는 들숨을 길게 끌어당기고 날숨을 길게 보내며 내 안에 새 선을 한 점에 모았다. 석류, 태초류, 태극류, 새 흐름이 나를 안에서 밖으로 비추고 밖에서 안으로 감쌌다. 나는 걸었다. 하늘성의 심장으로, 흡수의식의 방으로, 내 과거의 거짓과 미래의 두려움이 서로 포개지는 지점으로. 문은 열려 있었다. 방은 하얗고 비어 있었다. 그러나 그 비어 있음의 중앙에 상제가 앉아 있었다. 그는 부드럽게 미소 지었다. 빛에 가면 같은 미소. 그는 말했다. 아라리, 드디어 시간이 되었구나. 너는 준비가 되어 있다. 나는 내 안에서 조용히 대답했다. 나는 준비되어 있다. 하지만 너의 뜻을 위해 준비된 것이 아니다. 그는 애써 듣지 못한 척했고 나는 애써 말하지 않은 척했다. 우리 사이에서 얇은 막이 삐걱거렸다. 나는 마지막으로 나에게 확인했다. 아리랑은 태초의 불꽃, 아레렘, 우주 아래 의미, 스리랑은 슈리렘, 우주나무의 분신, 태초의 모성. 나는 그들의 아들. 나는 지워졌고 삭제되었고 최면에 묶여 원수를 아버지로 믿으며 자랐다. 그러나 나는 오늘 그 믿음을 끊고 나의 이름을 되찾는다. 나는 오늘 그와 결투한다. 승부는 칼날의 굵기로 나뉘지 않을 것이다. 승부는 의식의 청명으로 판가름 날 것이다. 나는 숨을 들이켰다. 내 안의 바다가 바로 앞에 흰 방을 가득 채웠다. 나는 숨을 내쉬었다. 바다는 얇은 빛이 되어 내 손끝에 감겼다. 나는 밝게 알아들었다. 이제 시작이다. 이제 듣기에 끝이자 보는 것의 시작이다. 그리고 나라는 이름이 사라질 때 또 다른 이름이 태어날 것이다. 그러나 그 이름은 소유가 아니라 흐름일 것이다. 석류. 내 몸의 신성한 흐름. 나의 길, 나의 귀, 나의 칼. 나는 앞으로 한 걸음을 더 내디뎠다. 그리고 나는 그를 본래의 이름 없이 보기로 했다. 그는 내 앞에서 가장 강한 우주의 창조주였고 동시에 나에게 붙인 거짓 아버지라는 이름의 그림자였다. 나는 그 그림자를 호흡으로 지우기 위해 오늘 여기 왔다. 하늘성의 중심이 열렸다. 나는 빛없는 문을 지나며 스스로에게 말했다. 오늘 나는 그와 싸운다. 그는 가장 강한 우주의 창조주이며 내가 원수임을 알지 못하던 시절 아버지라 믿고 자란 주인이었다. 내 등 뒤의 봉인은 더 이상 나를 잠그지 못했다. 한웅의 가르침과 내 안의 물결이 그것을 느슨한 실로 만들었기 때문이다. 석류는 낮고 깊게 흘렀다. 태초류의 불씨가 심지에서 잔잔히 타올랐다. 태극류의 손이 둘 사이를 둥글게 감싸며 균형을 잡았다.
나는 내 이름을 마음속으로 불렀다. 아라리. 나는 스리랑의 아들이고 아리랑의 아들이다. 나무의 포용과 아래 용기를 잇는 하빌의 발자취다. 그가 서 있었다. 방은 비어 보였고 동시에 모든 것으로 가득했다. 벽은 없고 천장은 없는 듯했으나 곧 모든 벽과 모든 천장이 여기 와서 하나의 서늘한 껍질을 이룬 것 같았다. 그는 미소 지었다. 그의 미소는 둥근 빛의 가면 같았다. 아라리. 그는 내 이름을 불렀다. 나는 너를 아낀다. 그러니 이제 돌아오너라. 나의 완성 속으로. 나는 고개를 끄덕였다. 내 숨은 길고 깊었다. 그에게 답했다. 나는 돌아가지 않는다. 나는 나로 돌아간다. 그의 눈이 가늘어졌다. 그러자 방이 흔들렸다. 벽이 없던 방에 벽이 생겼고 천장이 없던 방에 천장이 생겼다. 그리고 곧 그 모든 것이 존재하기 전으로 접혀 사라졌다. 공간의 섬멸. 하얀 방은 검은 공백으로 접혔다가 다시 펼쳐졌다. 그가 손을 올리면 항성 하나가 숨을 삼키듯 꺼졌고 손을 내리면 행성 하나가 궤도에서 떨어져 하늘성의 외벽을 스쳐 지나갔다. 소리 없는 폭발의 파도. 끝없는 번개. 그의 능력은 이름의 위를 지나갔다. 존재와 부재의 경첩에 손가락을 걸고 밀어젖혀낸 느낌이었다. 나는 뒤로 밀려나지 않았다. 발바닥 아래에서 물결이 올랐다. 석류가 내 장단지를 감싸고 골반을 넓히고 척추를 빛으로 적셨다. 나는 손목의 각도를 서서히 바꾸었다. 태극류의 원이 손끝에서 돌아나갔다. 반원과 반원이 맞닿아 길을 만들었다. 그는 던졌다. 기이한 어둠으로 응축된 작은 구. 그구는 다중우주의 한국 위에 매달린 달의 그림자를 닮았으되 내부는 비어있었다. 비어있으면서 모든 것을 빨아들였다. 나는 그 구를 향해 걸었다. 호흡은 흔들리지 않았다. 걸음은 세 글자의 문장을 썼다. 들숨, 날숨, 멈춤. 칼은 아직 꺼내지 않았다. 내 몸이 먼저 칼이었다. 구가 내 앞에서 벌어졌다. 공간의 속살이 드러났다. 얇고 차갑고 빛을 먹는 살. 나는 손바닥을 낮게 붙였다. 석류의 바람이 내 손에서 터졌다. 바람은 칼이었고 칼은 물이었다. 나는 구의 표면을 따라 부드럽게 그어주었다. 상처를 내지 않았고 상처를 받아주지 않았다. 단지 표면의 떨림과 내 호흡의 떨림을 일치시켰다. 구의 내부에서 무언가가 발광했다. 그가 놀라 눈썹을 올렸다. 그는 고개를 젖히고 웃었다. 눈 깜짝할 사이에 하늘성 밖에 고리 성운이 떨렸다. 빛의 강이 뒤집혔다. 그는 성운을 잡아당겨 방 안으로 끌어왔다. 달고 쓰고 차갑고 뜨거운 모든 색의 폭풍이 나를 덮쳤다. 나는 칼을 꼽았다. 빛의 실선이 공기에서 울렸다. 첫 자세는 나비의 발. 두 번째는 용의 허리. 세 번째는 곰의 등. 무공의 이름은 자연의 몸이었다. 나는 한웅에게 배운 상위 채수를 이었었다. 지면이 없었으나 지면을 만든 뒤 박자에 맞춰 무너뜨렸다. 폭풍의 혀가 나를 할그려 다가왔을 때 나는 허리를 접어단 한치의 공간을 비웠다. 빈자리로 바람이 빠져나갔다. 그 빈자리를 다시 석류로 채웠다. 폭풍이 나를 지나갔다. 내 옷자락이 타지 않았고 내 눈썹이 타지 않았다. 내 심지는 타고 있었다. 그는 행성을 들었다. 작은 별 하나를 장난감처럼 움켜쥔 채 내 어깨 위로 내던졌다. 나는 칼을 들이대지 않았다. 칼은 형태를 좋아하지만 나는 형태를 싫어해야 했다. 나는 발을 틀고 호흡을 틀었다. 태초리가 심지에서 일어났다. 아레렘. 아버지의 노래가 내 흉곽을 가득 채웠다. 소리는 없었으나 울림은 있었다. 내 안개의 표면에 금빛 균열이 번졌다. 균열은 두려움이 아니라 길이었다. 행성이 내 어깨 위로 떨어질 때 내 어깨는 없었다. 내 어깨가 아니라 비날이었다. 알 속에는 불이 있었고 불은 태어나지 않은 채로 눕고 있었다. 행성의 질량이 굴러내려가 불에 닿지 못하고 아래 공면을 타고 흘렀다. 행성의 암석층이 늘어나고 줄어들고 얇게 펴졌다. 그는 또 던졌다. 나는 또 비웠다. 아래 공면은 무한이었다. 아래 공면은 단 한순간이었다. 그는 내 숨을 읽었다. 그의 눈빛이 날카로워졌다. 이제 공간을 접는 정도로는 부족하다고 느꼈던 것 같다. 그는 자신의 내부에서 칠흑의 무리를 꺼내 달의 뒷면에 놓인 무덤처럼 방 안에 줄지어 세웠다.
번호도 이름도 없는 관들. 그 관들은 시간의 기름으로 봉해져 있었고 손대면 기억을 태웠다. 그는 관의 뚜껑 하나를 열었다. 빛으로 이루어진 전염이 튀었다. 나의 팔꿈치가 그 전염을 스쳐 지나갔다. 봉인이 마지막으로 몸부림쳤다. 내 목 뒤에서 금빛 실선이 잠깐 조였다가 스스로 힘을 잃었다. 나는 알았다. 내 과거를 불태워 나를 다시 꼬리표 없는 짐승으로 만들려는 수작이었다. 나는 관 위에 발을 올렸다. 발목의 각도를 아주 조금 틀었다. 그 작은 차이가 내 등줄기 위의 별들을 정렬하게 만들었다. 석류가 관의 기름을 안에서 밖으로 말려 올렸다. 기름의 표면이 호흡의 잔물결을 닮았다. 관의 뚜껑이 스스로 열리고 스스로 닫혔다. 기억의 불은 확산되지 못했다. 이는 내 호흡의 일이다. 이는 내 귀의 일이다. 그는 내 귓불을 바라보았다. 그가 눈을 깜빡일 때 하늘성의 위성들이 일제히 춤을 멈췄다. 침묵이 내려앉았다. 그는 내 발밑의 공간을 한번 비틀었다. 나는 한순간 두 조각으로 갈라졌다. 왼쪽에 나는 과거를 향해 달려갔고 오른쪽에 나는 미래를 향해 달려갔다. 가운데에 나는 숨을 멈췄다. 불현듯 외로움이 올라왔다. 이는 술수의 칼날이었다. 두 개로 갈라진 길의 사이에서 나는 좌절하기 쉬웠다. 그 칼날이 내 발등을 노렸을 때 나는 아주 작게 웃었다. 웃음은 들리지 않았지만 존재했다. 나는 한웅의 말을 떠올렸다. 듣기는 칼보다 빠르고 말은 칼보다 정확하다. 나는 속으로 아주 또렷하게 말했다. 나는 하나다. 나의 호흡은 하나다. 나의 의식은 하나다. 그러자 갈라졌던 길이 바늘구멍처럼 중심으로 모였다. 나는 다시 한 사람의 몸으로 서 있었다. 그는 이맛살을 찌푸렸다. 그의 뒤에서 별빛의 오케스트라가 짧은 분노를 쏟아냈다. 칼날 같은 광편들이 천개 만개로 분해되어 나를 덮쳤다. 나는 무공을 바꿨다. 하늘지 보법. 발은 공중에 놓인 보이지 않는 돌다리를 밟았고 무릎은 바람의 관절을 따라 미끄러졌다. 손은 포충의 날개처럼 얇고 빠르게 떨렸다. 백수연무. 자작나무의 껍질이 벗겨지듯 빛의 칼편이 내 곁에서 벗겨졌다. 나는 칼을 뒤집었다. 칼날이 아니라 등으로 때렸다. 광편들이 서로의 날을 맞대고 이빨을 잃었다. 그 사이로 나는 그의 목전까지 다가갔다. 그는 웃었다. 그 웃음은 칼이 아니었고 수렁이었다. 내 발이 바닥에 닿지 못하도록 바닥을 가뭇없이 지워버렸다. 나는 허공에 매달린 한 줄기의 이름이 되었다. 그는 손을 펴올리고 말없이 하늘을 움켜잡았다. 하늘이 쪼개졌다. 금빛과 흑빛의 절단면. 그는 그 절단면으로 내 세계를 반으로 자르려 했다. 나의 왼쪽은 어머니의 숲이었고 나의 오른쪽은 아버지의 별창고였다. 나는 그 칼 같은 경계를 똑바로 바라보았다. 그리고 이름을 불렀다. 어머니, 스리랑, 슈리렘, 우주나무의 분신, 태초의 모성이여. 내 말이 공명했다. 내 등 뒤에서 잎의 그림자가 피어났다. 잎은 단순한 잎이 아니었다. 우주의 길들이 작은 결대로 새겨진 이파리였다. 인맥을 따라 별자리들이 순환했고 뿌리를 따라 시간의 냇물이 솟았다. 그늘이 나를 덮으니 칼 같은 절단면이 사라졌다. 경계는 그늘을 싫어했고 그늘은 경계를 기억하지 않았다. 나무의 그늘은 보호가 아니라 끌어안음이었다. 끌어안음은 칼날을 쓸데없게 만들었다. 그는 다시 손을 틀었다. 나무의 그늘을 지우기 위해 열을 끌어모았다. 수천의 태양이 코끝에 모여단 한 점의 백색광이 되었다. 나는 다른 이름을 불렀다. 아버지, 아리랑, 아레렘, 태초의 불꽃이여. 내 말이 울렸다. 내 뱃속의 심지가 더 이상 참지 않았다. 불이 올랐다. 그러나 불은 타오르지 않았다. 불은 누웠다. 누운 불은 뜨겁지 않았다. 누운 불은 길었다. 그 길이는 노래였다. 아래 공면을 따라 노래가 흘렀다. 태양의 백색광이 아래 노래에 접촉하자 스스로 길을 바꾸었다. 폭발은 사라지지 않았다. 다만 방향을 잃었다. 방향을 잃은 힘은 더 이상 무기가 아니었다. 그는 놀라 손을 거두었다. 나는 더 가까이 갔다. 석류는 흐르고 있었다. 스리랑의 그늘이 내 어깨를 감싸고 아리랑의 불이 내 심장을 지탱했다. 둘 사이의 균형은 태극류가 잡았다. 나는 칼을 낮추었다.
칼끝을 그의 가슴 앞에 바짝 세우지 않고 두어 걸음 밖에서 멈추었다. 그는 고개를 갸웃했다. 그가 마지막 수를 꺼냈다. 하늘성의 모든 통로가 한꺼번에 뜯겨나갔다. 도시의 껍질이 말려들어와 우리의 주위에 겹겹이 둘러졌다. 수억의 문과 수십억의 계단과 셀 수 없는 방들이 나선형으로 우리를 감쌌다. 그는 이 구조물 전체를 한 번에 뒤집었다. 안과 밖이 바뀌었다. 위와 아래가 바뀌었다. 나는 방향을 잃지 않았다. 나는 이름을 잃지 않았다. 나는 숨을 들이켰다. 그 들숨은 내 것이 아니었다. 모든 생명의 들숨이었다. 산 위의 소나무, 강둔치의 억새, 빙설의 아래 잠자는 곰, 해수면 아래 빛을 모으는 플랑크톤, 인간의 폐, 늑대의 폐, 반피의 폐, 마녀의 폐, 모든 것이 한 번에 들숨을 취하고 한 번에 날숨을 내쉬었다. 나는 그 호흡을 들었다. 그 호흡은 내 귀를 통해 그에게로 건너갔다. 그의 손이 흔들렸다. 그는 갑옷처럼 두른 빛의 껍질을 더 굳혔다. 그러나 굳힘은 흐름에게 약했다. 나는 보았다. 그의 갑옷의 틈이 팽팽한 물거품처럼 부풀어 올랐다 가라앉았다를 반복하고 있었다. 그 주기는 내 심장보다 느렸다. 그래서 나는 내 심장을 그의 갑옷의 호흡에 맞춰 늦췄다. 한 박자, 두 박자, 세 박자, 네 박자. 드디어 하나가 겹쳤다. 나는 칼을 들었다. 칼은 빛의 실선이었고 동시에 바람의 손이었다. 나는 내 칼을 그의 갑옷에 대지 않고 그의 호흡에 대었다. 칼끝이 그의 들숨의 끝을 살짝 만졌다. 들숨의 끝은 늘 가장 취약하다. 왜냐하면 들숨은 늘 욕심을 부리기 때문이다. 칼끝이 욕심의 끝을 쓰다듬자 그의 갑옷은 스스로 틈을 벌렸다. 그는 이해하지 못했다. 그는 칼을 칼로 맞설 줄 알았고 힘을 힘으로 막을 줄 알았다. 그러나 내 칼은 칼이 아니었다. 내 칼은 듣기였다. 내 칼은 맞춤이었다. 내 칼은 그가 만든 구조물에서 그 자신이 있고 지나친 빈자리였다. 빈자리는 그를 배반했다. 그는 포효하지 않았다. 그는 낮게 숨을 삼켰다. 그는 다시 공간을 섬멸하려 했다. 방을 지우고 세계를 지우고 이름을 지우려 했다. 그가 지우려는 순간마다 나는 그보다 빨리 들었다. 나는 그가 지울 의도를 들었다. 의도의 흔들림을 들었다. 그 흔들림 속에 있는 두려움을 들었다. 그는 가장 강했지만 가장 허기졌다. 그는 늘 무언가를 자신의 안으로 끌어들여 완성의 환영을 얻으려 했다. 오늘 그는 나를 끌어들이려 했고 실패했다. 그는 불안을 알았다. 불안은 표범처럼 약점을 노린다. 나는 그 표범의 발소리를 들었다. 그 발소리의 박자를 내 호흡과 겹쳤다. 겹치는 순간 나는 깨달음의 언덕에 올랐다. 모든 형태는 의식이 만든다. 칼도 행성도 공간의 선멸도 갑옷도 빛의 가면도 그리고 그의 이름마저도. 나는 나의 칼을 내려놓았다. 손을 비웠다. 비워진 손바닥 위로 얇은 물결이 맴돌았다. 그 물결은 바람을 만들었고 바람은 나뭇잎을 흔들었고 나뭇잎은 불의 심지를 지켜주었다. 나는 아주 조용히 걸어 들어갔다. 그의 갑옷의 틈은 이미 열려 있었다. 나는 그 틈 속의 어둠을 두려워하지 않았다. 어둠은 단지 미지의 이름이었다. 나는 그 어둠을 내 숨으로 불렀다. 오라. 이름을 내려놓아라. 흡수의 허기를 내려놓아라. 나는 이미 너다. 너는 이미 나다. 그의 눈이 흔들렸다. 그의 몸에서 끌어모은 수천의 힘줄과 수만의 줄기가 내 말의 소리에 잠깐 머뭇거렸다. 머뭇거림은 동맹이었다. 나는 한 걸음 더 들어갔다. 그의 심장 바로 앞에 선 나는 내 이마를 낮추었다. 그에게 절하지 않았다. 내 부모에게 절했다. 스리랑에게, 아리랑에게, 나에게, 모든 생명에게. 절은 칼보다 빠르다. 절은 칼을 녹인다. 절하는 동안 그의 심장은 자신의 박동을 들었다. 그는 자기 소리를 모른 채 오래 살아왔다. 이제 그 소리가 그를 울렸다. 그는 마지막으로 발악했다. 사라졌던 행성 하나가 갑자기 우리의 머리 위로 떨어졌다. 하늘성의 궤도는 울부짖었다. 나는 눈을 감았다가 떴다. 스리랑의 그늘이 나를 덮었다. 아리랑의 불이 나를 비췄다. 태국류의 원이 두 극을 하나로 묶었다. 나는 내 이름을 마지막으로 불렀다. 아라리,
그리고 그의 이름을 부르는 대신 침묵했다. 침묵은 소멸을 데려온다. 행성은 우리를 치지 못했다. 행성은 우리를 둘러싼 빈자리를 치고 스스로 산산이 부서졌다. 돌가루가 장엄한 빛으로 흩어졌다. 그 빛이 그의 얼굴을 비췄다. 그의 가면이 금이 같다. 금에 물이 들었다. 물에 불이 비쳤다. 불에 그늘이 앉았다. 그늘에 노래가 났다. 그는 무릎을 꿇었다. 그러나 항복이 아니었다. 그 순간에도 그는 흡수를 꿈꿨다. 나는 알았다. 그 꿈은 습관이었다. 습관은 끝까지 따라온다. 그래서 나는 더 깊이 들어가지 않았다. 나는 더 세게 누르지 않았다. 나는 더 많은 힘을 쓰지 않았다. 나는 그의 꿈을 내 숨의 가장자리에서 바라보았다. 꿈은 외로웠다. 외로움은 스스로를 먹고 사라졌다. 그는 나를 마침내 보았다. 아들로 보지 않고 채워야 할 조각으로 보지 않고 적으로 보지 않고 한 사람으로 보았다. 그 눈빛이 그의 내부에서 문을 하나 열었다. 그 문은 나를 향하지 않았고 그 자신을 향했다. 그 문을 통해 그는 자신을 보았다. 그가 본 것은 완전한 비어있음이었다. 비어있음은 고통이 아니었다. 비어있음은 청명이었다. 그가 조용히 숨을 내쉬었다. 그 숨은 처음으로 부드러웠다. 그는 고개를 들었다. 빛의 가면은 떨어졌다. 그 가면은 바닥에 닿지 못했다. 닿기 전에 사라졌다. 그는 입술을 떼어 단 한마디를 만들려 했다. 나는 아무것도 듣지 않았다. 듣지 않기를 선택했다. 그가 말하려는 말은 이름의 자네였으니까. 자네는 더 이상 필요 없었다. 그가 앉아있던 자리에서 존재의 무늬가 풀렸다. 선멸이 아니었다. 소멸이었다. 선멸은 칼이고 소멸은 깨달음이다. 그는 내 앞에서 평온하게 사라졌다. 분노도 비명도 없었다. 그의 그림자마저 남지 않았다. 남은 것은 약간의 바람과 아주 옅은 향기와 거의 들리지 않는 심장박동의 여운뿐이었다. 나는 그 여운을 듣지 않았다. 여운이 나를 따라오지 않도록 조심했다. 나는 내 숨으로 그것을 씻어보냈다. 방은 다시 비어 보였다. 그러나 나는 알았다. 비어있음은 채움의 반대가 아니다. 비어있음은 모든 것을 품는다. 나는 칼을 집어넣었다. 손바닥은 다시 비었다. 비어있는 손바닥 위로 석류의 얇은 물결이 지나갔다. 스리랑의 그늘이 내 어깨에서 천천히 거쳐갔다. 아리랑의 불이 내 심장에서 깊은 심지로 돌아갔다. 태극류의 원이 내 발 아래로 가라앉아 거친 길을 부드럽게 다졌다. 나는 문을 돌아보았다. 없는 문이 있었고 있는 문이 없었다. 나는 내 이름을 다시 불렀다. 아라리. 전장에 남겨진 파편들은 내 것이 아니었다. 그 조각들은 이야기의 장식들이었다. 나는 장식을 좋아하지 않는다. 내가 사랑하는 것은 숨이다. 숨은 가장 오래된 무공이자 가장 새로운 마법이다. 숨은 나의 칼이자 나의 길이자 나의 귀다. 나는 하늘성의 복도로 나왔다. 월백이 멀리서 울었다. 서담이 작게 웃었다. 라키는 손등으로 눈을 훔쳤고 하로는 검은 막대기로 길의 결을 한번 쓸어주었다. 그들은 내 눈을 보았고 나는 그들의 눈을 보았다. 말은 없었다. 말 대신 호흡이 있었다. 그 호흡이 곧 대화였다. 나는 하늘성의 난간에 섰다. 다중우주의 한국이 멀리서 미세한 불빛으로 반짝였다. 강이 검은 비단처럼 누워있었다. 그 강의 이면에는 오늘도 얇은 문이 열릴 것이다. 나는 안다. 전투는 끝났고 전쟁도 끝났다. 그러나 길은 남아있다. 남은 길은 내가 외부의 적을 베어대는 길이 아니라 내 안의 이름들을 하나하나 놓아보내는 길이다. 나는 그 길을 좋아한다. 그 길은 깊고 조용하다. 그 길은 누구에게나 열려있다. 오늘의 싸움은 여기서 끝난다. 나는 두 손을 비우고 두 눈을 감고 두 귀를 연다. 스리랑의 숨이 잎사귀 사이에서 자라고 아리랑의 노래가 아래 공면에서 돌아나오고 한웅의 발자국이 먼지 위에서 빛난다. 모든 것이 하나의 물결로 합쳐진다. 석류. 신성한 흐름. 그것이 나다. 하늘성의 중심에서 물러난 뒤 나는 한동안 아무것도 하지 않았다. 칼을 넣고 손을 비우고 눈을 감았다. 내 귀만이 깨어 있었다. 내 귀에는 강의 바닥을 스치는 모래의 미세한 마찰과 인맥을 오르내리는 수액의 박동과 알껍질 안에서 눕는 불의 낮은 떨림이 함께 들어왔다.
나는 석류를 들었다. 숨은 나였고 나는 숨이었다. 한웅의 말이 가볍게 떠올랐다. 듣는 데서 시작해 듣는 데서 끝난다. 나는 고개를 들었고 다중우주의 한국이 검은 비단 위에 반짝임처럼 멀리 누워있는 것을 보았다. 그 반짝임 하나하나가 하나의 생명이었고 하나의 이야기였다. 나는 손을 내밀지 않았다. 내 손은 지금 비어 있어야 했다. 월백과 서담과 라키와 카론이 다가왔다. 그들의 눈에는 질문이 있었고 안도도 있었다. 나는 잠시 그들을 바라보았다. 그들의 숨이 하나의 박자로 모였다. 나는 그 박자에 맞춰 아주 짧게 고개를 끄덕였다. 말 대신 호흡을 건넸다. 그들이 고개를 끄덕였다. 우리는 말없이 흩어졌다. 그들은 각자의 길로 돌아가고 나는 내가 돌아가야 할 자리로 발길을 옮겼다. 하늘성의 아래층 훈련장. 먼지와 땀과 웃음의 흔적이 남아있는 바닥. 나는 그 자리에 앉았다. 들숨을 배 아래로 보내고 날숨을 등으로 넓히며 내 안의 물결을 관찰했다. 내 안에는 세 갈래의 흐름이 있었다. 석류, 태초류, 태극류. 석류는 몸의 신성한 호흡이었고 태초류는 형태 이전의 한숨이었고 태극류는 형태들의 약속이었다. 나는 세 흐름이 서로를 비추고 서로를 감싸는 장면을 마음의 앞쪽으로 가져왔다. 빛이 겹치면 색이 생기고 색이 겹치면 흰빛이 생기고 흰빛이 다시 겹치면 투명함이 생겼다. 투명함은 비어있음이 아니었다. 투명함은 모든 것을 있는 그대로 드러내는 용기였다. 나는 그 용기 안으로 숨을 들이켰다. 그 숨 속에서 나는 어머니를 보았다. 스리랑, 슈리램, 우주나무의 분신, 태초의 모성. 그녀는 가지와 뿌리와 줄기를 동시에 품은 존재였다. 그녀의 가지 끝에는 작은 등불들이 달려 있었고 그 등불은 아직 이름을 얻지 못한 생명들의 꿈이었다. 그녀의 뿌리 아래에는 오래된 노래가 흐르고 있었고 그 노래는 아직 언어를 배우지 못한 아이들의 울음소리처럼 맑았다. 그녀가 내게 미소 지었다. 내 아이. 너는 늦지 않았다. 너는 늘 제때에 왔다. 나는 눈을 감은 채로 웃었다. 어머니의 그늘은 나를 덮지 않았다. 그늘은 나를 통과했다. 통과하는 동안 나는 내가 다시 한번 잎사귀가 되는 기분을 느꼈다. 빛을 마시고 어둠을 마시고 어느 쪽에도 고집을 부리지 않는 잎사귀. 잎사귀의 견고함은 연약함 속에 있었다. 나는 그 연약함을 사랑했다. 아버지를 보았다. 아리랑, 아레렘, 우주 아래 의미, 태초의 불꽃. 그의 불은 누워 있었다. 누운 불은 달렸고 달리는 불은 누웠다. 그는 손을 내밀지 않았다. 그는 나에게 다가오지 않았다. 그는 다가오지 않는 것으로 다가왔다. 나는 그 방식이 좋았다. 그의 불은 내 심지에 기대어 잠시 숨을 골랐다. 불은 쉬어야 더 멀리 간다. 나는 그 쉬는 동안 그의 노래를 들었다. 아리람. 아래 곡면을 따라 도는 박자가 내 갈비뼈 사이를 부드럽게 눌렀다. 나는 말했다. 아버지, 저는 오늘 그를 베지 않았습니다. 아버지는 대답하지 않았다. 대답하지 않음이 대답이었다. 나는 알았다. 베지 않는 칼이 가장 날카롭다. 베지 않는 칼은 이름을 벤다. 이름이 사라지면 허기가 사라진다. 허기가 사라지면 외로움이 스스로를 먹어 없어진다. 그가 사라진 자리에는 분노도 승리도 남지 않았다. 남은 것은 아주 얇은 바람뿐이었다. 한웅이 왔다. 그는 바닥의 먼지 위에 발자국 하나를 남기고 내 앞에 섰다. 그는 아무 말도 하지 않았다. 그의 호흡이 내 호흡과 천천히 겹쳤다. 두 박자, 세 박자, 네 박자. 어느 순간 둘은 하나의 길이 되었다. 그는 고개를 끄덕였다. 나는 깊게 허리를 숙였다. 감사는 길을 넓힌다. 그는 돌아서며 말했다. 이제 너의 길은 너의 것이다. 내가 듣는 만큼 넓어지고 내가 놓는 만큼 깊어진다. 기억해라. 봉사는 형태가 아니다. 봉사는 방향이다. 나는 그 말을 마음속 중앙에 놓았다. 나는 하늘성을 떠났다. 다중우주의 한국으로 내려왔다. 강이 검은 비단처럼 흐르고 있었다. 강의 이면에는 얇은 문이 열려 있었다. 나는 문을 지나 강의 바닥으로 내려갔다. 바닥의 모래는 내 발바닥을 간지렸다. 나는 손을 모아 물을 떠올렸다. 물에는 별들이 비쳤다. 물의 무늬를 따라 반피들이 숨어 살던 동굴과
마녀들이 별의 씨앗을 심던 언덕과 늑대들이 달을 씻던 계곡이 떠올랐다. 나는 각 장소를 지나며 아주 작은 절을 했다. 절은 칼을 녹인다. 절은 삶을 부드럽게 한다. 나는 절을 할 때마다 내 등뼈의 마디가 하나씩 밝아졌다. 몸은 길이었다. 길은 몸이었다. 도시의 옥상으로 올라갔다. 바람이 내 눈썹을 스쳤다. 바람에는 사람들이 사는 냄새가 났다. 구운 전의 향과 비에 젖은 흙의 향과 오래된 책의 먼지. 냄새와 막 태어난 아이의 따뜻한 살냄새가 한데 섞여 있었다. 나는 그 냄새를 좋아했다. 그 냄새는 나를 구체적으로 만들었다. 의식은 넓어질수록 구체를 사랑한다. 구체는 무거움이 아니라 책임의 다른 말이었다. 나는 옥상에서 숨을 들이켰다. 들숨은 도시를 안으로 가져왔고 날숨은 나를 도시로 내보냈다. 우리의 경계는 호흡의 길이만큼 흔들리고 호흡에 귀 기울인 만큼 고요해졌다. 나는 내 안에서 일어나는 변화를 조용히 관찰했다. 전장의 열기는 식었고 승리의 달콤함은 고요 속에 풀렸다. 환희는 오래 머물지 않았다. 환희는 누군가의 목 위에 올라서 있는 감각일 때가 많다. 나는 목을 밟지 않기로 했다. 나는 길을 밟기로 했다. 길은 누구의 목도 아니었다. 길은 모두의 발이었다. 그때 내 안의 경계가 한 번 크게 흔들렸다. 흔들림은 두려움이 아니었다. 흔들림은 초대였다. 나는 그 초대를 받아들였다. 내 안쪽 깊은 곳에서 공간이 접혔다가 열렸다. 접힘과 펼침의 사이에서 나는 아주 오래된 질문을 들었다. 나는 누구인가? 이 질문은 칼이 아니었다. 이 질문은 문이었다. 나는 문 앞에 섰다. 문은 잠겨 있지 않았다. 문은 나를 기다리고 있었다. 나는 문을 열었다. 문을 열자 빛이 없었다. 어둠도 없었다. 바람도 없었다. 소리도 없었다. 그러나 모든 것이 있었다. 나는 한 걸음 나아갔다. 몸은 옥상에 있었고 마음은 강의 바닥에 있었고 의식은 문 안에 있었다. 셋은 서로를 방해하지 않았다. 셋은 서로를 필요로 하지도 않았다. 셋은 이미 하나였다. 나는 그 사실을 방해하지 않기 위해 멈추지 않았다. 나는 걸었다. 걸음은 이름을 벗었다. 걸음은 더 이상 작은 단위의 이동을 의미하지 않았다. 걸음은 알아차림이었다. 알아차림은 확장이었다. 확장은 도망이 아니었다. 확장은 귀환이었다. 나는 보았다. 전장이 환영이었다. 칼날이 환영이었다. 하늘성을 감싸던 수억의 문과 계단이 환영이었다. 가장 강한 우주의 창조주가 두르던 빛의 갑옷이 환영이었다. 나를 묶던 봉인이 환영이었다. 나를 찢던 외로움이 환영이었다. 나를 달게 하던 칭찬이 환영이었다. 나를 가두던 이름이 환영이었다. 환영은 거짓이 아니었다. 환영은 의식이 만든 연습장이었다. 나는 그 연습장에서 자랐다. 나는 그 연습장을 지나왔다. 나는 그 연습장을 사랑할 수 있었다. 왜냐하면 그 연습장은 나를 여기까지 데려왔기 때문이다. 나는 들었다. 모든 형태는 의식이 만든다. 의식만이 존재한다. 이 말은 어느 날 갑자기 낯선 번개처럼 내게 내려앉은 문장이 아니었다. 이 말은 내 숨이 오래 걸어온 길의 바닥에서 서서히 드러난 알맹이였다. 나는 그 알맹이를 손바닥에 올렸다. 손바닥은 비어 있었다. 비어 있는 손바닥 위에 알맹이가 있었다. 알맹이는 무게가 없었다. 그러나 알맹이는 나였다. 나라는 말이 옅어지기 시작했다. 나는 두려워하지 않았다. 두려움이 올라오려다 말았다. 두려움은 이름을 잃으면 길이 된다. 나는 두려움에게 길을 건넸다. 두려움은 웃으며 지나갔다. 나는 하늘을 보았다. 하늘은 원이 아니었다. 하늘은 나선이었다. 나는 알았다. 지금의 나는 예전에 알았던 자리에서 다시금 한 바퀴 돌아선 같은 자리였다. 그러나 그 자리는 같은 자리가 아니었다. 나선형 회전의 다른 한 층이었다. 나는 그 층의 바닥을 발로 느꼈다. 바닥은 단단하지 않았다. 바닥은 유연했다. 유연함은 약함이 아니었다. 유연함은 포용이었다. 나는 그 포용 위에 섰다. 서는 순간 나는 앉아 있었다. 앉는 순간 나는 서 있었다. 움직임과 고요는 서로의 그림자였다. 둘은 언제나 함께 있었다. 나는 둘을 갈라놓지 않기로 했다. 그때 내 마음의 가장자리에서 작은 파동이 일었다. 파동은 질문이었다.
그렇다면 이제 무엇을 할 것인가? 나는 웃었다. 치열한 계획을 세우지 않았다. 나는 거대한 선언을 하지 않았다. 나는 다짐을 하나만 했다. 나는 무엇이든 될 수 있고 무엇이든 할 수 있지만 모든 것들을 위해 봉사하며 살겠다. 봉사는 모자를 쓰는 일이 아니고 깃발을 드는 일이 아니었다. 봉사는 내 호흡을 고르는 일이었다. 내 호흡이 고르면 내 눈이 고요해지고 내 손이 부드러워지고 내 발이 정확해진다. 그 부드러움과 정확함이 누군가의 길을 편하게 할 수 있다면 그것이 봉사였다. 내가 길을 닦을 때 나는 길의 주인이 아니다. 나는 길의 손님이다. 그 손님은 늘 문을 닫지 않는다. 늘 의자를 남겨둔다. 늘 물을 끓여둔다. 나는 그런 손님이 되기로 했다. 나는 눈을 떴다. 옥상은 아직 옥상이었다. 도시의 불빛은 아직 별처럼 반짝였다. 강은 아직 검은 비단처럼 누워 있었다. 월백의 울음은 아직 멀리서 들렸다. 서담의 웃음은 아직 근처에서 흔들렸다. 라키의 손등은 아직 반짝였고 카론의 막대기는 아직 길의 결을 쓸었다. 한웅의 발자국은 아직 먼지 위에 남아 있었다. 어머니의 그늘은 아직 내 어깨에 얇게 앉아 있었고 아버지의 불은 아직 내 심지에서 길게 누워 있었다. 모든 것은 여전히 여기 있었다. 그러나 모든 것은 전과 달랐다. 달라진 것은 그들의 모양이 아니라 나의 귀였다. 나의 귀가 달라지자 그들의 말이 달라졌다. 그들의 말이 달라지자 길이 넓어졌다. 길이 넓어지자 내 발이 가볍게 떴다. 나는 속으로 아주 또렷하게 말했다. 나는 의식이다. 나는 무엇이든 될 수 있다. 나는 무엇이든 할 수 있다. 그러나 나는 누구도 대신하지 않는다. 나는 누구도 지우지 않는다. 나는 누구도 끌어다 채우지 않는다. 나는 모든 것들의 자리를 사랑하고 모든 것들의 호흡에 귀를 기울인다. 나는 봉사한다. 봉사는 나를 낮추는 일이 아니다. 봉사는 나와 세계를 같은 높이로 놓는 일이다. 같은 높이는 평평함이 아니라 공명이다. 공명은 음악이다. 음악은 길이다. 나는 깊게 숨을 들이켰다. 들숨의 끝에서 나는 그 모든 말을 놓아보냈다. 말을 놓자 말이 노래가 되었다. 노래는 이름을 부르지 않았다. 노래는 이름을 지나갔다. 노래가 지나가자 침묵이 왔다. 침묵은 무게가 없었다. 침묵은 색이 없었다. 그러나 침묵은 향기가 있었다. 그 향기는 쌀을 씻는 냄새와 비에 젖은 흙의 냄새와 갓 태어난 불의 냄새가 섞인 향기였다. 나는 그 향기를 삼켰다. 삼키자 내 안이 더 넓어졌다. 넓어짐은 상실이 아니었다. 넓어짐은 귀환이었다. 나는 마지막으로 옥상 가장자리에 걸터앉아 아래를 보았다. 골목길의 가로등이 한 줄로 이어져 있었다. 그 불빛 사이사이로 사람들의 삶이 조용히 흐르고 있었다. 그 흐름은 성류였다. 신성한 흐름. 나는 그 흐름에 내 귀를 바쳤다. 바치는 동안 나는 아무것도 잊지 않았다. 나는 모든 것을 잊었다. 잊음과 기억은 서로의 손이었다. 손은 따뜻했다. 따뜻함이 내 가슴에서 동그랗게 번졌다. 그 동그라미는 다치지 않았다. 다치지 않음이 곧 다침이었다. 나는 알았다. 끝났다. 이제 시작이다. 나는 일어섰다. 발 뒤꿈치가 바닥을 살짝 긁었다. 얇은 소리가 났다. 그 소리는 길을 깨웠다. 길은 웃었다. 나는 그 웃음에 답했다. 그리고 걸었다. 나는 어디로든 갈 수 있었다. 아무데도 갈 필요가 없었다. 그래서 나는 가장 가까운 곳부터 갔다. 내 옆에 사람. 내 앞에 생명. 내 뒤에 발자국. 나는 그들을 위해 물을 끓이고 의자를 남겨두고 문을 열어두었다. 내가 문을 열어둔 만큼 내 안의 문도 열렸다. 문이 열리자 바람이 들어와 노래를 만들었다. 노래는 말이 없었다. 말이 없어서 더 분명했다. 그것이 나의 결말이었고 나의 출발이었다. 나는 웃었다. 그리고 숨 쉬었다. 숨은 곧 나였다. 나라는 말은 숨과 함께 사라졌다. 남은 것은 오직 청명한 의식뿐이었다. 그 의식은 나였고 너였고 우리였고 모두였다. 우리는 육체가 아니다. 의식만이 존재할 뿐. 의식 안에 우주가 담겨 있을 뿐. 너희는 모두 아랄이다.